เฒ่าสองเฒ่าเฮ็ดนาอยู่กลางโคก ปีบ่โชคได้สาม ปีบ่งามได้สี่ ปีบ่ได้ดีๆ ขางเล้าหักเอ็นกาง เป็นหยังปีเฮ็ดข้าวเฮ็ดนาบ่ได้ขางเล้าคือเอ็นกางพี่น้อง อันนี้เป็นอีกหนึ่งปริศนาธรรมควรแก่การเอามาคบคิดพิจารณา บ่งบอกถึงสติปัญญาของคนโบราณอีสานเฮาที่ผูกเป็นปริศนาธรรมไว้สอนลูกสอนหลาน มื้อนี้ก็สิขอมาตีความตามมุมมองที่ฟังครูบาอาจารย์มาแหน่ เสริมความไปแหน่นะครับ เฒ่าสองเฒ่าเฮ็ดนาอยู่กลางโคก บางสำนวนเพิ่นก็ว่าอีสุกกับบักลาเฮ็ดนาอยู่กลางโคก หรือเฒ่าสีเฒ่าสาเฮ็ดนาอยู่กลางโคก บ่ว่าสิเป็นไผก็ตามซ่างครับ รวมแล้วมีอยู่สองคนเฮ็ดนาอยู่กลางโคก สองคนนี่คือผู้ใด คือโตเฮา เอ้า โตเฮาเป็นหยังคือสิแบ่งเป็นสอง เพิ่นแบ่งแบบนี้ครับ เปรียบเสมือนรูปกับนามรวมแล้วเป็นตัวเรา เปรียบเสมือนกายกับใจรวมแล้วเป็นตัวเรา หรือคันสิตีความให้ลึกซึ้งละเอียดลงไป เปรียบเสมือนธาตุสี่กับขันธ์ห้ากลายเป็นตัวเฮา ธาตุสี่คือดินน้ำไฟลมประกอบร่างเป็นตัวเรา ขันธ์ห้าคือรูป เวทนา สัญญา สังขาร วิญญาณ นี่คือร่วมกันเป็นตัวเฮานี่ เฒ่าสองเฒ่าก็คือตัวเฮาเอง เฮ็ดนาอยู่กลางโคก โคกนี่เปรียบใส่วัฏสงสาร วัฏสงสารคือการเวียนว่ายตายเกิดในภพภูมิต่างๆ ถ้าตราบใดยังไม่เข้าสู่พระนิพพาน เป็นหยังคือเปรียบใส่กลางโคก เวลาเฮาไปเฮ็ดนาอยู่กลางโคก มันมองไปไสกะสุดลูกหูลูกตา บ่เห็นเริ่มต้นท่ามกลางที่สุด บ่รู้ว่าเป้าหมายสูงสุด หรือว่าเส้นทางเส้นชัยของเฮาอยู่หม่องใด มันกว้างไปเบิด คือวัฏสงสาร เฮาบ่ฮู้ว่าเฮาต้องเกิดอีกจักชาติ ต้องตายอีกจักเทื่อ จั่งสิได้เข้าสู่พระนิพพาน จั่งสิตัดสิ้นบ่วงวัฏสงสารนั่นเอง เฮ็ดนาอยู่กลางโคก ฉะนั้นต่อมาปีบ่โชคได้สาม ในระหว่างเฮ็ดนาอยู่แต่ละปีแต่ละปีจนกว่าสิไปเข้าสู่นิพพานนี่ ปีใดบ่โชคให้มันได้สาม ได้สามอย่างคือหยัง บ่โชคอีหลีให้ได้สามอย่างคือพระพุทธ พระธรรม พระสงฆ์ พระรัตนตรัยนั่นเอง เกิดมาได้ฮู้จักพระเจ้าเข้าวัด อาจสิบ่ได้ฟังธรรมหรือประพฤติปฏิบัติอิหยังหลาย แต่อย่างน้อยก็ฮู้จักศาสนา ฮู้จักพระพุทธ พระธรรม พระสงฆ์ ต่อมาปีบ่โชคได้สาม ปีบ่งามได้สี่ บัด คันปีบ่งามให้ได้สี่ เมื่อรู้จักพระพุทธ พระธรรม พระสงฆ์ในชาติก่อนแล้ว ชาติต่อมาให้ฮู้จักสี่อย่าง เพิ่นเปรียบเทียบใส่อริยสัจสี่ก็ได้ ทุกข์ สมุทัย นิโรธ มรรค เพราะว่ามันเป็นแก่นแท้ของศาสนา มันเป็นหลักใหญ่ใจความที่พระเจ้าสอนเรื่องทุกข์ สอนเรื่องเหตุแห่งทุกข์ สอนเรื่องความดับทุกข์ แล้วก็หนทางก็คือมรรคแปดนั่นเอง อันนี้คือสี่ หรือบางคนครูบาอาจารย์มันเปรียบเทียบใส่โสตปฏิยังคะสี่ประการ ศรัทธา ศีล จาคะ ปัญญา ก็คือกระแสธรรมที่จะนำให้เราสู่ความเป็นอริยบุคคล ตั้งแต่โสดาบัน สกิทาคามี อนาคามี แล้วก็อรหันต์ อย่างน้อยๆ พระโสดาบันต้องให้ได้ ความหมายปีบ่โชคให้ได้สี่ โสดาบันดีแบบใด โสดาบันนี่เพิ่นสิกลับมาเกิดอีกบ่เกินเจ็ดชาติ แต่สิบ่มาเกิดในภพภูมิที่ต่ำแน่นอน แล้วก็ภายในเจ็ดชาติเพิ่นก็สิบรรลุอรหันต์เข้าสู่กระแสพระนิพพาน เห็นบ่ ปีบ่โชคให้ได้สาม อย่างน้อยชาตินี้พี่น้องได้ไปสามอันนะ สิได้แล้วนะ ปีบ่งามได้สี่ ปีนี้อาจสิเป็นปีบ่งามก็ได้เด้พี่น้อง